매일 20분 영어 동화. 아이들에겐 EBS 초목달이 있습니다. 자, 여러분 안녕하세요. 여러분의 잉글리시 트레이너 마유 인사드리겠습니다. 안녕하세요. 코미디언 이경입니다. 굿모닝. Morning everybody. 자, 오늘 Tuesday. 네. 자, 어저께 우리가 어제 예고를 했었지만 우리가 Tuesday에는 일상 영어를 배워보는 순서입니다. 그 얘기는 이제 어떤 토픽이 준비가 될지 아무도 몰라요. 그러니까 저만 이름하여 알아요, 저만. 마유가 하고 싶은 거. 오늘 어떻게 주제에 보면 되겠죠? 그렇죠. 좀 좋은 내용이 많이 들어가 있는데요. 네. 오늘은요. 희영 씨, 제 책이 있잖아요. 한 번 나오면 계속 나오지 않아요? 못 참아요. 저는 계속 연속으로 3번, 4번 이렇게 하게 되는데 그 관련돼 있는, 제 책이 관련돼 있는 표현을 한번 배워볼까 합니다. 오늘. 어떤 표현일지 굉장히 또 궁금해지네요. 바로 Yes. 만나볼게요. 미션 공개. 오늘의 미션 1. 에치! 재채기 하는 걸 멈출 수가 없네. 미션 2. 아닌 것 같은데. 감이 딱 왔어요. 어떤 감이 왔나요? 재채기를 멈출 수가 없네. 너 감기 걸린 거 아니야? 아니야, 아닌 것 같은데? 어때요? 오, 스토리를 지금 만들어낸 건가요? 네. 약간 그런 스토리인 것 같긴 한데요. 한 것 같아요. 제 추론이 맞을지 그리고 제가 영어를 정말 잘할 수 있을지 먼저 누려보도록 하겠습니다. 오케이. 미션 누려. 누려. 에이치! 제가요 감기에 걸렸냐고요? 아니요, 열도 없고 감기 증상도 없어요. 항상 이맘때쯤 알레르기 때문에 고생을 하는데 올해는 좀 더 심한 것 같아요. 그래도 오늘 친구 피터를 만나기로 약속했기 때문에 집을 나섰죠. 그런데 집을 나서자마자 코 간지러워. 에이치! 손수건 없었으면 나 어쩔 뻔. 에이치! 피터 여기 있지? I'm sorry. Oh my goodness. Are you okay? 오케이. 어떡하지? 나 oh. 재채기를 멈출 수가 없네. 어떡하지? This is My 재채기 is no stop. your what is stop? 재채기. Change. No. Oh my goodness, why are you sneezing? Never stop. Have you got runny nose? Have you got a cold or something? Have you got a cold? 코트 입으라고? 야, 이렇게 더워 죽겠는데 무슨 아직도 이렇게 더워 죽겠는데 코트를 입어. No coat. No, not a coat. Have you got a cold? Achoo. A cold. 얘가 지금 하는 거 보니까 이게 뭐 감기 걸렸냐 뭐 이런 거 같은데. Yeah, you got cold. 근데 어떡하지? What? 아니야. What? 나 감기 증상 없어. I 코트 노노. Oh, no cold? I am no 코트. You're not sick. Then it's probably just an allergy, you know. 알란지 모를란지 모르겠는데 너가 알란지 모를게. 나 미치겠네. 오늘은 더 얘기 못 하겠다. Yeah, 너가 내 맘 알란지 모를란지 모르겠는데. 에이치 안녕. Allergy.